আঁই আমানার কোলত আইস্যি, আঁর চোগর পর্দা খুলি গেইয়ে, চোগর পর্দা খুলি গেইয়ে, দেখিলাম দে আল্লাহ এই যে সাতখান আসমান বানাইয়ে, আটখান জান্নাত বানাইয়ে, জান্নাতর হুর গেলমান, আসমানর ফেরেশতা, বেগ্গুন আসমানত্তুন দুনিয়ার জমিনত লামি আইস্যি, খানায়ে কাবার মাডত দিয়ে দিয়ে আমার দয়াল নবী মুস্তাফার শানত দরুদে পাকর আওয়াজ। আল্লাহ এগুনরে বানাই দে আসমান সাজাইবাল্লাই, এগুন আসমানত্তুন কিল্লাই নামি যার? আরে ন জানো না, আঁরা যে আসমানত থাকতাম না, আঁরা আসমানত্তুন আজিয়া দুনিয়ার জমিনত নামি যাইয়ুম। কিয়া? আজিয়া সারা জাহানের দুলা, সমস্ত কুল কায়নাতর সৃষ্টির মূল ইমামুল আম্বিয়া হায়াতুন নবী আমানার কুলত আইয়ের। আঁরা নামি যাইদ্দে পেয়ারা রসুলর নূরানি কদমত্তুন ধুলা লই আঁরা সৃষ্টি জগৎ যেন দামি অই যাইত পারি। এতানে বয়ান গরের, আল্লাহ তবারক তাআলা আসমান বেক্কিনরে সাজাই ফেলাইয়ে। সুবহানাল্লাহ হঅ না। সুন্দর গরিবাল্লাই ঘরত মাঝে কত চাকচিক্য গরি গো। ঘররে লক্ষ লক্ষ টিঁয়া খরচ গরি ডেকোরেশন গরি গো। আল্লাহ তবারক ওয়া তাআলা আসমানরে ডেকোরেশন গরিয়ে, ফেরেশতা অলরে সুন্দর সুন্দর পোশাক পরাই আসমান বেহেস্তরে সাজাই ফেলাইয়ে। আল্লাহ সমস্ত খোদার জাহানরে আল্লাহ তবারক ওয়া তাআলা সাজগোজ গরি কোটি কোটি ফেরেশতা অলরে আল্লাহ হঅদে, তোঁয়ারা দুনিয়াত নামি যঅ। ফেরেশতা অলে হঅদে, ব্যাপার কি? আল্লাহ হঅদে, আজিয়া দে আমার দয়াল নবী মুস্তফার জন্মদিন। আরো জোরে হঅ না। زمین و زمان تمہارے لیے، زمین و زمان تمہارے لیے، چنین و سنا تمہارے لیے، بنے دو جہاں تمہارے لیے۔ اللہم مولانا وعلی آل سیدنا۔ دہن میں زباں تمہارے لیے، بدن میں ہے جاں تمہارے لیے، دہن میں زباں تمہارے لیے، بدن میں ہے جاں تمہارے لیے، ہم آئے یہاں تمہارے لیے، ہم آئے یہاں تمہارے لیے، ہم اٹھے بھی وہاں تمہارے لیے۔ اللہم لانا وعلی آل سیدنا۔ আসমান সাজাইয়ে, জমিন সাজাইয়ে, খোদার খোদায়ে জাহান বেক্কিন সাজাইয়ে। عرش پہ تاج چیر چوٹ، فرش پہ تر دو دم، کانے جدھر لگائیے، کانے جدھر لگائیے، تیرے ہی داستان ہے۔ اللہم سیدنا مولانا وعلی آل سے دینا۔ আরশ আজিমত দুমদাম চলের, আসমানত দরুদ শরীফর আওয়াজ চলের। সুবহানাল্লাহ ন হইবেন না? আসমানত কিয়র আওয়াজ চলের দে? فرشتوں کی سلامی دینے والی فوج گاتی تھی، جناب آمنہ سنتی تھی، یہ آواز آتی تھی۔ আসমানত চলের, জমিনত চলের, আসমানত চলের, জমিনত চলের, আরশ মুআল্লাত চলের, আকাশ বেহেশত চলের, আজকে ধুমধাম চলের। হউর গেলমান অলরে সাজাই ফেলিয়ে, সমস্ত ফেরেশতা অলরে সাজাইয়ে, আসমান জমিন সাজাইয়ে। হে ফেরেশতা অল, তোঁয়ারা বেক্কুন দুনিয়ার জমিনত নামি যও, তোঁয়ারা বেক্কুন দুনিয়াত নামিয়েনে আঁর নবীর দরুদ শরীফ ফরো। নারায়ে তকবীর, নারায়ে রিসালতর স্লোগান দও। তোঁয়ারা বেক্কুন সালাতু সালাম পেশ গরো। কিয়া? তোঁয়ারা ন জানো না, আজিয়া অইলদে ইমামুল আম্বিয়ার জন্মদিন। মহব্বত লই হন ফরিবো সুবহানাল্লাহ। আরো জোরে হঅ না। صبح طیبہ میں ہوں یہ بڑھتا ہے بڑا نور کا، صبح طیبہ میں ہوں یہ بڑھتا ہے بڑا نور کا، صدقہ لینے نور کا آیا ہے تارہ نور کا۔ صلاۃ علیکم۔ ফেরেশতা অল আই গিয়ে। হন আইস্যে দে? ফেরেশতা অল আইস্যে। আসমান ঝুঁকি গিয়ে, কাবায়ে মুআজ্জামা ঝুঁকি গিয়ে। শুধু তাই ন, ইমামুল এশক ওয়াল মহব্বত, তাজদারে আলম, বরদারে আহলে সুন্নত, শাহ আল্লামা ইমাম আহমদ রেজা ফাজলে বেরলভী রাদিয়াল্লাহু তাআলা বয়ান দেদ্দে, আকাশর কোটি কোটি তারা, ওই যে আকাশত গুরা গুরা দেহা যার, এগুন বেক্কুন আস্তে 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 লামি যার। কিরে, আল্লাহ এগুনরে বানাই দে আসমান সাজাইবেল্লাই, এগুন আসমানত্তুন কিল্লাই নামি যার? আরে ন জানো না, আঁরা আজিয়া আসমানত থাইকতাম ন, আঁরা আসমানত্তুন আজিয়া দুনিয়ার জমিনত নামি যাইয়ুম। কিয়া? আজিয়া সারা জাহানের দুলা, সমস্ত কুল কায়নাতর সৃষ্টির মূল ইমামুল আম্বিয়া, হায়াতুন নবী আমানার কুলত আইয়ের। আঁরা নামি যাইদ্দে পেয়ারা রসুলর নূরানি কদমত্তুন ধুলা লই, আঁরা সৃষ্টি জগৎ যেন দামি অই যাইত পারি। جگ میں جب آئے محمد اسلام زندہ۔ আরো জোরে, جگ میں جب آئے محمد، بتوں نے سب کلمہ پڑھا، کافر مسلمان ہو گئے، جگ میں زندہ ہو گئے۔ صلاۃ۔ মুসলমান, আজিয়া এক্কান রাইত মুজফফরপুরর মানুষ এলোমেলো অই গিয়ে, আঁরা আঁর নবীর মজলিসত বই ন ফারি। সাবজেক্টত মাঝে আইস্যুম, কিন্তু বাজি অল, মুরব্বি অল, হতা বুঝাইতাম চাইদ্দি, হতা বুঝাইতাম চাইর। এই রসুল দুনিয়ার জমিনত তশরিফ আইন্নে, তশরিফ আনিবার আগে এই পৃথিবীর জমিনত উগ্গা নবী আছিল, ইবার নাম অইলদে ঈসা আলাইহিস সালাম। ইবা মাত্র 33 বছর বয়সত আল্লাহ ইবারে তুলি ফেলাইয়ে আসমানত। হ বছর বয়সত? 33 বছর বয়সত আসমানত তুলি ফেলাইয়ে, দুনিয়ার জমিনত হনো নবী রসুল ন ফাটায়। এইভাবে ন ফাটাইতে, ন ফাটাইতে 650 বছর গুজরি গিয়ে, মানুষ দিন ধর্মর হতা ভুলি যায়, মানুষ আল্লাহ এবং রসুলর হতা ভুলি যায়। বাঁশ পূজা গরের, গাছ পূজা গরের। আল্লাহর ঘর খানে কাবা, পৃথিবীর সর্বশ্রেষ্ঠ জায়গা, পৃথিবীর সর্বশ্রেষ্ঠ ইজ্জতের জায়গা, মকামের জায়গা, সম্মানের জায়গা। এন এক্কান জায়গা, যেই জাগাত সারা পৃথিবীর সমস্ত মুসলমান অল সাঁতরাইয়েরে এরোপ্লেন গরি, জাহাজত গরি যেত্তে আল্লাহর ঘরত পৌঁছি গিয়ে, এত্তে এক রাকাত নামাজ আদায় গরি গিয়ে, কিন্তু আমার দয়াল নবী মুস্তাফা বয়ান দের, এক রাকাত নামাজর বিনিময়ে আল্লাহ আমলনামাত দান গরি গিয়ে দে 1 লক্ষ রাকাতর নামাজর সওয়াব। আরো মহব্বত লই। পেয়ারা হাজিরিন, কিন্তু দুনিয়ার মানুষ অল ধর্ম ভুলি গিয়ে, গরদ্দে গাছ পূজা, বাঁশ পূজা, গরদ্দে বিভিন্ন ভাবে সুদ ঘুষ, রাহাজানি, হাইজ্যাক, চাঁদাবাজি। এভাবে মক্কার মানুষ অল, মানুষ অল অত্যাচার গরের, জুলুম গরের। আল্লাহর ঘর কাবায়ে মুআজ্জামারে অপবিত্র গরি এনে রাইক্কে, কাবার ভিতর রাখি দিয়ে দে 360টা মূর্তি, ঠিক কিনা হঅ না? কিরে, মহব্বত লই হঅ না, ঠিক কিনা? 360খান মূর্তি আল্লাহর ঘরর ভিতরে রাখি দিয়ে। আল্লাহ তাবারক ওয়া তাআলা এন এক্কান কঠিন মুহূর্ত আল্লাহ তাবারক ওয়া তাআলা আমানার কোলত আমার দয়াল নবী মুস্তফারে প্রেরণ গরে। فرشتوں کی سلامی دینے والے فوج گاتی تھی جناب آمنہ سنتی تھی، یہ آواز آتی تھی۔ আরে আমেনা রাদিয়াল্লাহু তাআলা আনহা বয়ান গরের, হঠাৎ গরি দেখলাম যে আঁর কোলত ইমামুল আম্বিয়া, হায়াতুন নবী, জিন্দা নবী, শফিউল মুজনবিন নবী, রহমতে দু আলম নবী আঁই আমেনার কোলত আইস্যি, আঁর চোগর পর্দা খুলি গিয়ে, চোগর পর্দা খুলি গিয়ে, দেখিলাম দে আল্লাহ এই যে সাতখান আসমান বানাইয়ে, আটখান জান্নাত বানাইয়ে, জান্নাতর হুর গেলমান, আসমানর ফেরেশতা, বেক্কুন আসমানত্তুন দুনিয়ার জমিনত লামি আইস্যি, খানায়ে কাবার মাডত দিয়ে দিয়ে আমার দয়াল নবী মুস্তফার শানত দরুদে পাকর আওয়াজ। সমস্ত ফেরেশতা অল দুনিয়াত নামি গিয়ে। কাবা শরীফ আঁর রসুলর দরবার হুজুর ঝুঁকে গিয়ে। ان کے مہک نے دل کے غنچے کھلا دیے ہیں۔ جس راہ چل گئے کون سے بسا دیے ہیں۔ صلاۃ علیکم۔ ইমামুল আম্বিয়া তো আই গিয়ে, আর কি আঁধার থাইবো না? মাইয়াফুয়া অলরে জীবন্ত কবরত দি ফেলি দে। এই সংস্কৃতি আর থাইবো না। ঠিক কিনা হন? থাইবো না। ফুয়ায় মারে বিয়া গরি গিয়ে দে, ফুয়া বিয়া গরি গিয়ে দে মারে। ইয়েন রহমাতুল্লিল আলামিন দুনিয়াত আইস্যে। ইয়েন আর থাইবো না। ফুয়া মারে ভাত ন দে, লাথি মারি বাইর গরি দিয়ে। মাল্লো ফুয়াল্লো হনো চিহ্ন নাই। ন আছিল, রহমাতুল্লিল আলামিন আইস্যে। এগিন আর থাইবো না, হন আর থাইবো না। এই কারণে আসমান আসে, জমিন আসে, সমস্ত জাহান বেক্কুনে ইমামুল আম্বিয়ারে ফাইয়েনে নাচে। কিন্তু জবল আবু কুবাইস পাহাড়র ভিতরে একজন জালেম বদবখত ইবলিস, ইতে জবল আবু কুবাইস পাহাড়র ভিতরে শাহ আব্দুর রহমান জামি রহমতুল্লাহ আলাইহি বয়ান গরেদ্দে, ইতে গুজরি গুজরি হাঁদের। আদম আলাইহিস সালামর জমানা লই ঈসা নবীর জমানা পর্যন্ত এতদিন ইতে এইল্লা গরি ন হাঁদে, ইতে এইল্লা গরি চিল্লাচিল্লি ন গরে। আজি ইতে আসমান ফাড়াই ফেলার, সারা দুনিয়া ফাড়াই ফেলার, হাঁদের দে। ঘরে ঘরে হাঁদের, ইতের হতগুন চেলা চামুন্ডা দেশে দেশে আছে না নাই? তারা ন মাতর দে, আছে না নাই? যেতাক্কিন ভন্ডাই মনে হয়, ইতে এতাক্কিন চান্ডাই গইর্গি, ভন্ডাই গইর্গি, মানুষ অলরে বিপথগামী গইর্গি, মানুষ অলরে ধোঁকা দিয়ে, ইতে কিন্তু আজিয়া গুজরি গুজরি হাঁদের। আতিক মিক্কি সারা দুনিয়ার সমস্ত চেলা চামুন্ডা অল, সমস্ত দুনিয়ার ইতের চেলা চামুন্ডা অলে যেত্তে ইতার কান্নার আওয়াজ উইন্নে, বাংলাদেশত্তুন দুঁরি দুঁরি যার গই, পাকিস্তানত্তুন দুঁরি দুঁরি যার, হিন্দুস্তানত্তুন যার গই, ইরাকর জমিনত্তুন যার, সারা পৃথিবীর ইতের চেলা চামুন্ডা বেক্কুন যাইয়েনে জবলক আবু কুবাইস পাহাড়ত মাঝে এক অইয়ে, হুজুর অনে হাঁইনতে গেলাগুন, আঁরা তো জীবনত হনোদিন এইভাবে হাঁইনতে ন উনি। আদম আলাইহিস সালামর জমানাত্তু লই ঈসা নবীর জমানা পর্যন্ত অনে এইল্লা গরি হনোদিন ন হাঁদন। এইভাবে হাঁইনতে গেলাগুন, ইতে আরো বেশি বেশি ফুফাই ফুফাই গুরা ফোয়ার মতন হাঁদের। হাঁইনতে হাঁইনতে হদ্দে, খবরদার, খবরদার। আরে, এতদিন পর্যন্ত যেগিন ভন্ডাই গইর্গিলাম, অপসংস্কৃতির জন্ম দিলাম, মানুষ অলরে খোদার রাস্তাত্তুন সরাই রাইখ্যিলাম, মানুষ অলরে গুনার পথে ঢেলি দিলাম। এগিন আর চইলতো ন, এগিন আর চইলতো ন। আঁরার ইবলিসি, আঁরার শয়তানি, আঁরার ভন্ডামি, আঁরার এই অপসংস্কৃতি, এগিন আর ন চলিবো, এগিন আর ন চলিবো, গরিত ফাইত্তাম ন। কিয়া ব্যাপার কি? ব্যাপার কি? আরে তোঁয়ারা কি এখনো ঘুমত আছো না? আল্লাহ যারে ন বানাইলে খোদার খোদায়ে জাহান কিচ্ছুই ন বানাইতো, লাউলাকা লামা খালাকতুল আফলাক। আল্লাহ হদ্দে আসমান জমিন লৌহ কলম, খোদার খোদায়ে জাহান ন বানাইতাম, আমার দয়াল নবী মুস্তফারে ন বানাইলে। ওই ইবলিসে হদ্দে, আরে ওই রহমাতুল্লিল আলামিন, ইমামুল আম্বিয়া, হায়াতুন নবী, আমানার কুলত আইস্যে, আঁরার ভন্ডামি কিয়ামত পর্যন্ত লাই বন্ধ অই গেইয়ে, ঠিক কি না হঅ না?